ఫ్రెండ్స్, మీరు చూస్తున్నారు నవీన్ గార్డెనింగ్ ఛానల్. దిస్ ఈస్ ద ఫస్ట్ వీడియో. దిస్ ఈస్ మై ఫస్ట్ వీడియో అనమాట. ఈ ఛానల్లో నేను రీసెంట్గా అయితే మొదలెట్టడం జరిగింది నవీన్ గార్డెనింగ్ అయితే. ఈరోజు ఎటువంటి టిప్స్ ఐడియాస్ కానివ్వండి, లేదంటే మొక్కలు ఇలాంటివి కాకుండా నవీన్ గార్డెనింగ్ అనే ఛానల్ తగ్గట్టుగా నేను ఈరోజు నా గార్డెన్ అయితే మీకైతే చూపిస్తున్నాను. ఎవరైనా సరే చూడాలనుకున్న వాళ్ళు, నా గార్డెన్లో ఏ ప్లాంట్స్ ఉన్నాయి, రేపు మనకి ఇందులో ఏ ప్లాంట్ అయినా చెప్పే అవకాశాలు ఉన్నాయా అలా అనుకున్న వాళ్ళు అయితే ఈ వీడియోని తప్పకుండా చూసేయండి. మరి నా గార్డెన్లోకి వెళ్ళిపోదామా ఫ్రెండ్స్, లెట్స్ గో. ఇక్కడ మనం చూస్తున్నాం, ఇది మనీ ప్లాంట్ ఇది తీగజాతి మొక్క. ఇక్కడ పురుగులు కాదండి, ఇది జస్ట్ ఇంతే. మళ్ళీ పురుగు పట్టేసిందని అనుకోకూడదు మీరు. ఇక్కడ చూస్తున్నారు కదా, ఇది వచ్చేసి పసుపు పూల మొక్క అండి. ఈ పసుపు పూల మొక్కకు మళ్ళీ ఏదో చిగురు అనేది రావడం జరిగింది. నేను ఇది రోడ్ సైడ్ దొరికితే నేను తెచ్చేసాను, చాలా బాగా బతికింది ఇది. నెక్స్ట్ అలాగే మీరు చూసుకున్నట్లయితే ఇది కూడా రోడ్ సైడ్ ప్లాంటే ఫ్రెండ్స్. అలాగే మనం ఇక్కడ చూసుకున్నట్లయితే చుక్కమల్లి మొక్క. మనం రోజుకి 2 mugs అనేవి మార్నింగ్ అండ్ ఈవినింగ్ వాటరింగ్ చేస్తే కనుక మనం న్యాచురల్గా ప్లాంట్స్ అనేది ఈజీగా పెంచుకునే అవకాశాలు అయితే చాలా మటుకు ఉన్నాయి. అలాగే కింద స్క్రోల్ అవుతున్న నవీన్ గార్డెన్ అయితే ఫస్ట్ ఆఫ్ ఆల్ సబ్స్క్రైబ్ చేసేయండి. నెక్స్ట్ ఇక్కడ పసుపు పూల మొక్క చూసారా, ఇది నేను 3 తెచ్చాను అన్నాం కదా, ఇది రెండోది అనమాట. ఇది మూడోది ఫ్రెండ్స్. మనకి ఇక్కడ చూస్తున్నారు కదా న్యాచురల్గా ఎలా పెరుగుతుందో. నెక్స్ట్ ఇక్కడ పువ్వులు పూసారా ఫ్రెండ్స్, ఎలా కటింగ్ అయిందో. ఇలాంటి పువ్వులు కూడా అయితే మనకి రావడం జరుగుతాయి, కాకపోతే అప్పుడప్పుడు జరుగుతాయి ఈ సంఘటనలు అనేవి, ఎప్పుడు జరగవు. నెక్స్ట్ ఇది కూడా రోడ్ సైడ్ ప్లాంట్ ఫ్రెండ్స్. నెక్స్ట్ ఇక్కడ చూసుకుంటే కనుక మనకి వైట్ బిగ్ ఫ్లవర్ వైట్ ప్లాంట్ అనమాట. ఇది ఫ్రెండ్స్ ఎంత ఉందో మీకు ఇక్కడ నేను చూపిస్తాను చూడండి. మీకు బాటమ్ ఇక్కడ చూపిస్తాను మీకు నేను. ఇది ఫ్రెండ్స్, దీని కాడ కూడా దాని తగ్గట్టుగానే ఉంటుంది. నెక్స్ట్ ఇక్కడ మీరు చూసుకున్నట్లయితే శంఖం పూల మొక్క అనమాట, పైన మీకు కనిపిస్తుంది. ఓకే ఫ్రెండ్స్, ఈరోజు నవీన్ గార్డెన్లో మీరు మాకైతే ఏమున్నాయో చూసారు కదా. ఫస్ట్ ఆఫ్ ఆల్ అయితే సబ్స్క్రైబ్ చేసేయండి, లైక్ చేసేయండి. నవీన్ గార్డెనింగ్ ఛానల్ అయితే ఎప్పుడు మీకు అప్డేట్స్ నోటిఫికేషన్స్లో రావాలంటే సబ్స్క్రైబ్ బటన్ అయితే నొక్కేసి బెల్ ఐకాన్ బేరా ఆల్ అని అయితే క్లిక్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో ఫ్రెండ్స్. కింద స్క్రోల్ అవుతున్న నవీన్స్ గార్డెనింగ్ ఛానల్ అయితే ఫస్ట్ ఆఫ్ ఆల్ సబ్స్క్రైబ్ చేసుకోండి.